মারে, ও লড়কা আঁখ মারে। আর পুরো পুরো বিশ করে দেবো। চাচা, ইটা চাচা, ইটা চাচা, মোবাইল। সালাম আলাইকুম চাচা। ওয়ালাইকুম সালাম বেটাইন, তুমরা ইনো কিতা করো বেটাইন, বাড়ি যাই নকল। চাচা, টিকটক বানাইরাম চাচা। টিকটক আবার কিতা বেটাইন? তুমি কিতা দিবা টিকটক? আগে কথা কইছিলাম, টিকটক। ওই, ও, তার কথা কইছিলাম। টিকটক যেন বানাইন। ও। চাচা, ইটা আপনারা দলে এই বেটারে কিতা বুঝাইতায় রে বা, দূর। ওই বা চাচা, যাওগি রে বা, আমরা টিকটক বানাইতে দেবো। মাস্টার ভাই, বাদ দিন রে। গরিব ভাই, ইবার দি বন্ধু বাবা কাদায় মরি গেছে। জি অয়, ইবার খুব খরায় সব ধান মরি গেছে। ওই আর কিতা করবা, গরিবর ভাত মরলো আর কি। কিতা করার নাই। এরা ইবা কিতা করে বা? ওই বা, কোন ভাই বা? ওই। তোমার ওই লাগা লাগে বসু না, ও দেখো ইতা কিতা করে, ইবা দেখো না তুমি চোখ দিয়া। ও, ইতা ইনো কিতা করেন বা? এরা মনে হয় ইনো ভিডিও বানার বা, টিকটক যেন কিতার ভিডিও। টিকটক? কোনি ভাই, টিকটক আবার কিতা ভাই? ইটা তো কোনোদিন শুনলাম না, টিকটক চিনো না নি বা? না বা। ওই সুন্দর সুন্দর গানর লগে যেন ফুট মিলাইন আর ফারা ফারা প্যান্ট পিন্দা চাক্কুর চাক্কুর করইন। ও, ওটা নামি টিকটক। ইটা তো গাঁওর ফুয়াইন নষ্ট করলিও বা। ও, ইতার কিতা করবা? ইতার তো খাইয়া কুনু কাম নাই। তুমি ইতা বুঝলে কিলা, কিতা টিকটক কিতার, টিকটক কিতার? না বা, ও দেখলাম আমার যেন পুরু ফুয়া গু, পটিকর মাঝে হে দরজা লাগাইয়া মোবাইলো এগে ওয়াজ করে, "বসেন, বসেন, বসে যান।" আর হে খালি মুখর লগে খালি মুখ মিলায়। ইতা করলে বুলে চালিবেটি অইন। চালিবেটি কিতা আবার? চালিবেটি কিতা, ইতা হে কইলো, মানষে বুলে চালিবেটি কয়। ও, তে আও দেখি তারে গিয়া জিগা, ইতা তো এরিয়া পুরা ফুয়াইন নষ্ট করলিবা। ওই ভাই, ইতা আও দেখি আও। ও লড়কা আঁখ মারে, আঁখ মারে, ও লড়কা আঁখ মারে। আর পুরো পুরো বিশ করে দেবো। চাচা, ইটা চাচা, ইটা চাচা, মোবাইল। সালাম আলাইকুম চাচা। ওয়ালাইকুম সালাম বেটাইন, তুমরা ইনো কিতা করো বেটাইন, বাড়ি যাই নকল। চাচা, টিকটক বানাইরাম চাচা। টিকটক আবার কিতা বেটাইন? তুমি কিতা দিবা টিকটক? আগে কথা কইছিলাম, টিকটক। ওই, ও, তার কথা কইছিলাম। টিকটক যেন বানাইন। ও, চাচা। জি, তো ইতা করলে কিতা হয় বেটাইন? চাচা, চাচা, ভাইরাল গেছে, ভাইরাল। ভাইরাল? ভাইরাল না চাচা, ভাইরাল অয়, ভাইরাল। ভাইরাল আবার কিতা বেটাইন? ইতা তোমারে কে বুঝাইতো রে বা? তুমরা ইতা টিকটক ইতা করিয়া তুমরা কিতা লাভ অইতে বেটাইন? ইতা তুমি বুঝতায় না রে বা, বুঝতায় না। বুঝতায় না রে বা, চাচা। কইছি রে বা, চাচা, যাও রে বা, যাও। তোমারে ইতা কে বুঝাইতো রে বা? এই, এই, তুইও বারো, ও বা, তুই বারো, ও বারো, তুই বশির ভাই ফুরুগু নানি রে? ওই বা, ওই বা, এগু তো বশির ভাই ফুরু ফুয়া। ও, ফুরু লেন্ডা গু। ওই, ওই। এই, তোরে তো হেন দেখলাম বেদ নিকালো। বা হর, বা, বা, বা হর, বা হর, দেখি রে, দেখি বা হর। পুরা দিন খাওয়া দেখলাম তোর মুখে দিয়া হেনস বায়া পড়ে, রাইস তুই মস্তানি কর রে বেটা। চাচা লগে বেয়াদবি কর রে। ও চাচা, তুমি রে বা মুরব্বি মানুষ রে বা, এখন ইতা আমরা তো এখন কুরজুগ, ইতা অইবো, বুঝছইন নি? ইতা আপনারা দলে এই বেটারে কিতা বুঝাইতায় রে বা, দূর। ওই বা চাচা, যাওগি রে বা, আমরা টিকটক বানাইতে দেবো। মাস্টার ভাই, বাদ দিলাও রে বা, মাস্টার ভাই, বাদ দিলাও। ইতা হিদিন খালি বানি, তার লগে কিতা বাপে আমি ফাইলাই। বাদ দাও। ও, আপনি তো খালি আপনার বাদ দাও, বাদ দাও, ইতা তারা মারে, আমি তার বাপে খালি ফাইলাই, দেখবে নে, দেখবে নে, দেখবে নে। বুঝছো নি গনি ভাই? আগে আমরা গাঁওত আগে বন্দর মাঝখানে দিয়া, ওবায় দিছি এক দৌড়, হবায় দিছি এক দৌড়। পাঞ্জা খেলছি, গুল্লা ছুট খেলছি, ওটা মার্বেল খেলছি। আর এলাকুর ফুয়াইন্তে কিতা তোমার ওটা করবাইন, টিকটক আর ফিকফাক। ওই মাস্টার ভাই, আর কিতা কইতা ইতার কথা, বুঝছইন নি? হ্যালো বন্ধু, রক্ত এক ব্যাগ, দুই ব্যাগ না, 10 ব্যাগ ম্যানেজ করে দিব, চিন্তা করো না। অয়, অয়, বন্ধু, ম্যানেজ করা লাগবো। না, হ্যাঁ? ম্যানেজ করা লাগবো বন্ধু। অয় বন্ধু, ম্যানেজ করা লাগবো। এগু আমরা খুব খাসর বন্ধু, বহুত হেল্প করছে। তার এগু না ম্যানেজ করি দিলে অইতো না। অয়, অয়, তারে ফালাই যাইতো না। অয়, ফালাই যাইতো না, ম্যানেজ করা লাগবো। যে স্যার, আমিও খবর লইয়ার। খবর লো বন্ধু, সবর কাছে গিয়া। অয়, খবর লইয়ার। ম্যানেজ অইবো, এক ব্যাগ না 10 ব্যাগও ম্যানেজ অইবো। কোনো সমস্যা নাই। অইবো। গাঁওত তো ইটা যেটা শুরু অইছে, আর ই ছাত্তি কইবা কিতা, বাবা, করে মাথা উঠা মারো, তে তোরা ছাত্তি গুলি, ইয়া বাবা, জি মাস্টার ভাই, জি, জি, জি মাস্টার ভাই। আচ্ছা, তে দেখি আমরা ভাই যাই। ও বাদ দেন, বাদ দেন। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম, তোমরা কিতা খবর বেটা, বাড়ি কিতা করো তোমরা? ও তো চাচা। খবর তো ভালা না, চাচা। কিতা অইছে বা? কিতা অইছে? জেনারেটর রক্ত লাগে দুই ব্যাগ, বুঝছো নি? রক্ত? কিতা রক্ত গ্রুপ কিতা বেটা? ও নেগেটিভ, চাচা। ও নেগেটিভ। ও নেগেটিভ রক্ত। আমার তো বেটা রক্ত গ্রুপ দেয় না রে বো, জানলে তো আমি তোমরা রক্ত দিলে লাগ দিলে রে বো। তোমরা চাচি রক্ত গ্রুপ জানতাম কিতা ওলা, এ মাইনাস না কিতা কইছলা, ভুলি গেছি রে বাজে। তুমি রক্ত জানলে তোমরা রক্ত দিলা মানে, তোমরা রক্ত কারে দিতা বেটা? আমরা খুব কাছের একটা ফ্রেন্ডের কথা দেওয়া লাগে আর কি। আর কিন্তু কওয়া মতন না যে ই না দিলেও হয় না। ও। মানে গ্রুপ পাওয়া যায় না। পাওয়া যায় না। রক্তর গ্রুপ চেষ্টা কররায় নি তুমি তাই? ওই চাচা, আমরা সব খবর লাগাইছি। ওরে বা, তোমরা বড় বালা কাম করার রে, বুঝছো নি রে বাবা, তোমরা বড় বালা, তোমরা খুব খুশি হইছি রে, তোমরা এলাকার ফুয়াইন, বালা কাম কররায় এলাকা। আমরা চাই এলাকাত অলা একটা বালা সুযোগ সুবিধা মানষে পাইতো। তুমরা যেরা ইয়ং ফুয়াইন যেরা আছো, এরা মানষরে বালা কাম করতায়। অন্য কতগুলো দেখি আইছি, তাই টিকটকো কিতা ভিডিও বানায়, খালি কয় আত মারতো, আত মারতো, আর বাদে কিতা দেখার খালি, অলা অলা দেখার খালি। না, চাচা, আমরা খুব টেনশনো আছি, দোয়া করবা চাচা। আমরার লাগি দোয়া করবা চাচা। বন্ধুর রক্তটা মিলানি যেলা যায়। আর খুব প্রেশারো আছি আমরা, বুঝছো? ওরে বাবা, আর তুমরা বন্ধু না রে বা, হে আমারও ফুয়ার সমান, তুমরা আমারও ফুয়ার সমান। তুমরার বন্ধু মানে, তুমরা আমার ফুয়া বয়সী, হাউগো মাগো ফুয়া বয়সী। আমরা সব সময় চাই রে বা এলাকাত, অলা তুমরা এলাকাত বালা মানুষ, বালা মানুষ, একটা ইয়ং জেনারেশন ফুয়াইন, একটা বালা কিছু করতো। হয়। তুমরা বাবা যখন যেটা সাহায্য লাগবো, চাচার কাছে আইও তুমি। চাচা তুমরার লাগি সব সময় হাজির, চাচার দরজা তুমরার লাগি 24 ঘন্টা খোলা থাকবো। সাহায্য যদি যেটা লাগে, তুমরা চাচারে খালি একবার খালি কইলিবায়, বুঝছো নি? আরো আমার গনি ভাই আছইন, তুমরা এটা দরকার পড়ে খালি একবার সব সময় আমরা হেল্প করমু, সহযোগিতা করমু। বুঝরা তো, হে ওই এলাকাত থাকছে চাচা। মানে তারে রক্ত না দিলে চাচা কিতা অইবো? সারার শরম, এলাকার শরম চাচা। আমরার বন্ধুরে যেছাতা করিও ম্যানেজ করা লাগবো, যেছাতা রক্ত দেওয়া লাগবো। ইনশাআল্লাহ আমরা পাইলিমু, আমরা সবরে খবর লাগাইছি, মেডিকেল, মেডিকেল দেখছো, মেডিকেল? জি, মেডিকেল তো আইছি। মেডিকেল ইটা দেখছো রে, মেডিকেল রক্ত ইটা 2 নম্বর জিনিস, ইটা বাদে দেখি আরো। না, এক সিরিঞ্জ দিয়া 500 করে দিলাই না, চাচা, ইটা আমরা মানুষ, আমরা বন্ধুইন্তর মাঝে তাই কালেক্ট করমু চাচা, দোয়া করেন যেন। ও বাদ দে, আমরা দেখিয়া বড় খুশি অইছি রে, বুঝছো নি? খুব শান্তি পাইছি রে। দোয়া করেন যেন চাচা। আমি বড় খুশি অইছি রে, তুমরা সাহায্য কররায়। তুমরার লাগি আমার ঘরর দরজা 24 ঘন্টা খোলা। আর তুমরা আমার বাড়িত চাচিরে গিয়া, বুঝছো নি, মাততে, তুমরা বাড়িত, তুমরা আমার ফুয়ার সমান। আর আমার ফুরু ফুয়া জানো তো ইংল্যান্ড থাকে, হে অন থাকি মানষরে সাহায্য সুবিধা দে। আর তুমরার লাগি চাচা একটা ব্যবস্থা করমু, বুঝছো নি? তুমরা সাহায্য সুবিধা মানষরে করতায়, হেল্প করতায়। তুমরা চাচা আমার মানে এখান তো অফিস খুলিয়া দিমু, তুমরা সমাজ সেবা করবা, বুঝছো নি রে বা? তুমরা দেখিয়া বড় ভালা লাগছে, বড় খুশি অইছি, তুমরা বড় ভালা মানুষ পাইলে বা। বড় ভালা মানুষ। তুমরা পড়ালেখা করো, তুমরা বাড়ি নাও, জানি? আচ্ছা, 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 এবার দেন, তুমরা যাও, আর আমরা তুমরা ইয়ে করি, আচ্ছা, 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 আসসালামু আলাইকুম। আচ্ছা, ওয়ালাইকুম সালাম রে বা, ওয়ালাইকুম সালাম রে বা। ওই গনি ভাই, আইও। আইও, আইও। ও তো অইছে বালা মানুষ, দেখছানি তারা রক্ত দিলার মানষরে, মানষরে রক্ত দিতে হুনছো নি বা? তারা কত চেষ্টা করের, কত কষ্ট করের, রক্ত ম্যানেজ করতে পারে। রক্ত তা অইছে বালা মানষর ফুয়াইন, এরার লাগি কিছু করতে অইবো। আমার ইংল্যান্ডর ফুয়ারে কইতে অইবো, এরারে কিছু একটা দেশো করিয়া দিতো, এলাকার ইটার দিন থাকতে অইবো, মানষরে হেল্প করতে অইবো। এলাকার মানষর মুরব্বি আমরা কেনে যাচাই করি, এলাকার মানষর মুরব্বি অকল আমরারে তো সম্মান দেয়, একমাত্র তারার কারণেউ। হয়, হয়, তারার কারণে। কত সমাজ সেবা করের, কত সুন্দর লাগে। আমার দোকান যেখানে আছে, তুমি ব্যবস্থা করবায়, আমি দোকানো খানো ইয়ে করমু। ও, সুন্দর করি রং টং করাইছি আরো দিমু, তারা একটা সমাজ সেবা করার লাগি একটা কর্মস্থল তারারে করিয়া দিবায়। হয়, হয়। আর রক্ত গ্রুপ টুরুপ ওটা মানষরে ম্যানেজ করবায়, ম্যানেজ করিয়া ও ইয়ে করবায়। ওই মাস্টার ভাই, এটা আমি করমু নে। ও, খুব ভালা, খুব ভালা, খুব ভালা কাম করছো, খুব ভালা, খুব খুশি অইছি, খুব খুশি অইছি। এরা মানুষ অইতে পারে না দুনিয়ায়। হয়, হয়। এর মানুষ, এরা অইতে পারে না। ভাই, ওই তো, এবার তো ধান ও ভাই দিবা। এই, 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 বেটা, এই, বেটা, ও, ও। বাড়িত, বাড়িত কি দেখছস? তুই বা দূর আছে না, তুই কি দেখছস তোর? আমার আব্বার এবার শরীর খারাপ রে বা, খুব। ওই মাস্টার ভাই, তার আব্বা খুব বেমার। তোর আব্বা কি দেখছিস বেটা? আব্বা আস্তা ধরি রে বা, কালকে তাই শরীর খারাপ। ও, দৌড়িয়া কই যাই রে? দৌড়িয়া রে বা, বাজারো যাইরাম রে বা। বাড়িত মেহমান আইছইন নাকি রে বেটা? না, ফার্মেসি যাইতাম রে বা। আবার ডাক্তার দেখাইছিস নি বেটা? ডাক্তার কিলা দেখাইতাম রে বা, চাচা, টিউশনি পড়াই, বেতন উতন পাইছি না। ইস রে বা, তোরা বড় বালা মানুষ রে বা, ইস রে বা, কিতা বেমার অইছে? ওই মাস্টার আস্তা ধরি রে বা, শরীর খারাপ করিলিছে। ও, শরীর খারাপ, ডাক্তার তো দেখাই রে বা, তুমি বড় দুখ লাগে রে বা, তোর আব্বা বড় বালা মানুষ আছে রে বা, বুঝছস? না, চাচা রে বা, যাইরাম গি রে বা, যাইরাম। আচ্ছা রে বা, আচ্ছা রে বা, আচ্ছা, আচ্ছা। এ, বাড়ি যা, বাড়ি যা বা, হুনি যা, হুনি যা রে বা, হুনি যা। ও কর রে বা, তোর ওগুনতা তোরা পয়সা আছে রে বা। না রে বা, চাচা, না রে বা, ওগুনতা রে বা, রাখিলা, হেল্প অইবো, রাখিলা। ও, আবার ওগুনতা খাওয়াইছ রে বা। আচ্ছা রে বা। তোর আব্বা বড় বালা মানুষ, আমরা খুব মায়া মানুষ আছে রে বা, আমরা বড় পছন্দ করতাম। তো আমরা একদিন, কয়দিন আগে আমরা লগে গপসপ করিয়া, মানে ফাঁকা উকা গেছো, এনে জাগা উগা তানে দেখাই, তানে জাগা কতখান বেচতা, ও বন্ধ বই তোমরার কতখান জাগা আছে, 1 ডিসিমিল না কয় ডিসিমিল এক পাওয়া, ওই সময় বেচিয়া ফুয়ারে বিদেশ পাঠাইতা, এখন বেমার পড়ছইন রে বা, আর বাপর ওলা সেবা যত্ন করবা, বুঝছো নি, বুঝছো, সেবা যত্ন করবা। দোয়া করিও রে বাবা। দোয়া আছে, দোয়া আছে, দোয়া আছে। দোয়া আছে রে বাবা, যাও। আলাইকুম সালাম, আলাইকুম সালাম। আইও, হানিফ ভাই। শুনি, ও তো অইছে বালা বালা ফুয়া, বাপর সেবা যত্ন করে, বাপ বেমার পড়ছে, বাপরে দৌড়িয়া বাড়িত ওষুধ দিয়া বাড়িত কিতা করার লাগিয়া। ঠিক আছে। বাজারো যার ওষুধ আনতো, ফুয়ার এখনো টিউশনির টেকা দিছে না, ফুয়ার বড় দুখ লাগে রে বাবা। কত বালা ফুয়া দেখছো। ওই, ওই, তার বাপ কিন্তু আমরা লগে এক সময় আমরা লগে বেটা বইতো, বেটা নমাজ ছাড়া কিন্তু ভাত খাইতো না, জানো নি বা, গনি ভাই? ওই, ঠিক আছে। নমাজ ছাড়া বেটা এখন ভাত খাওয়া দিছে না। ও তো অইছে ফুয়া, বালা মানষর ফুয়া, আসলে কইতা যে বালা মানুষ যে কইতা, দেখছো নি? ও তার প্রমাণ পাইলা, ফুয়ায় যে কইতা। কত বালা ফুয়া দেখছো নি? কত বালা বাপর সেবা করে। আজকাল তুমি কই গুতে খাইতা, বাপর সেবা করে ফুয়াইন্তে। হয়, ঠিক বাপর আছে, দিয়া মাস্টার ভাই। দিলা রে, কত বালা ফুয়া, শিক্ষিত ফুয়া, গাঁওর একটা, যদি কোনো সময় কোনো কিছু হইতে পারে, গাঁওর তো উন্নতি নিবা। জি মাস্টার ভাই, জি, জি। ওই, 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 তো তার বন্ধু না নি? হয়, হয়। ও দেখছো নি, বালা বন্ধু যে কইতা, বালা বন্ধু। হয়। ও কিতা যে, কিতা বাসে জ্বলে, কই নাই মানষে, যে হয়, হয়। লুহা বাসে কিতা যে, সঙ্গ দোষে কিতা বাসে, লুহা বাসে, কইতা যে, বাসে না, ঠিক আছে রে, ও আসলে, ও তো ঠিক আছে। আমরা বড় খুশি রে বা, এলাকার মানুষ, ফুয়াইন্তা, ওলান অইতো, ওলান করতো। ইটা আমরার মঙ্গল, এলাকার মঙ্গল, বুঝছো নি? এলাকারও নাম বা। ও বেটা, বাড়ি যান, তোমরা তো বেজার কই যাবে না, কিতা অইছে? কই যাবো, ডাইন পাশে যান। তো চাচা, মেডিকেল যাইয়ার। কি অইছে বা মেডিকেল? কি করতে? ও তো চাচা, যে রক্ত দিছলাম বন্ধুরে, ও হে মারা গেছে। ইয়া আল্লাহ, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। কিলা মারা গেল বেটা ইনে? ও তো চাচা টিকটক করের ভিডিও থাকি চাচা পড়িয়া তো অ্যাক্সিডেন্ট অই গেছে। প্রচুর রক্ত দেওয়া অইছে, আর বাঁচাইতে পারলাম না। চাচা। আমি সব সময় ইতার বিরুদ্ধে, টিকটকর বিরুদ্ধে আছলাম সব সময় রে বা। আমার তো কথা চাচা পুরা শুনলো না। এমনি ফুয়া চাচা ভালা আছে। ও যে একটা ভালা কাম করছো, ও কিন্তু তোমরা একটা খুব একটা সওয়াব পাইবায়। একে সত্য রে বা, তোমরা হর দুনিয়াত গেলে ইতা পাইবায়। ওই মানুষ সাহায্য করো, রক্ত দিছো, বন্ধুরে বাইরে পারছো না রে বা। আমি যাইমু, আমি তারে দেখাই দিমু। তোমরা টেনশন নিও না। আমরা দোয়া করি, চাচা। চাচা, মুসলিম দোয়া করাইমু। দোয়া করি আমরা। দোয়া লাগি, ইয়ে অইবো। আচ্ছা। আচ্ছা, আচ্ছা, আচ্ছা। ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। ওয়ালাইকুম সালাম, যাও। দেখছো নি গনি ভাই, তারে কইছে যে, ইতা বালা মানুষ, বালা মানুষ, তারা মানুষ রক্ত দিছে, সাহায্য করছে। ওই মাস্টার ভাই, খুব বালা। ও হগুন্তরে যে ওটা ওটা করছিল যে, ভিডিও বানাইছিল গিয়া, ও লাস্টে দেখা গেল বালা মানুষ গিয়া তারে সাহায্য করলো। তারে শয়তানে নিছিল, তারে নিয়া ও হারাইছে গাড়ি ছিপা বাই দিয়া। হয়, হয়। আমার কথা তো তারা শুনলো না রে ভাই। যাও। কিতা করবায়? ও যার দিরে আখলে মল্লা। আর তোমার ফুয়া লেন্ডা ঘুরে, তোরা কইও তিতা করতে উঠতো না। আমি গিয়া দিমু আজকে বাড়ি। ফুটকি দিয়া, ফুটকি পাঠাইলিও বাইরে গিয়া। ওই, আজকে দিমু। তো ইগু আমাদের দিছি, তাই ধরো, নেও তো ছাত্রী ইগু। ওই, ছাত্রীটা লও। আচ্ছা, রোদা আইও, নামাজ আইও, নামাজ আইও, ওই, আইও। আইও। টিকটক আমাদের সময়কে অযথাই নষ্ট করে দিচ্ছে। মানছে না কোনো বয়স, মানছে না কোনো বাধা। সামাজিক কাজকর্ম ফেলে আমরা সবাই, সব বয়সের মানুষ ছুটতেছি শুধু টিকটকের পিছনে। টিকটকের ভিডিও বানাতে গিয়ে আমরা অনেকে অনেক সময় অনেক বিপদের মুখে পড়ি। আসুন, আমরা সবাই এই নাটক থেকে শিক্ষা নেই এবং সামাজিক কাজ করি এবং নিজের জীবনকে সুন্দর করে গড়ে তুলি।